వెల్కమ్ టు అమ్మ చేతి వంట. ఈరోజు మనం వర్షాకాలంలో తరచూ వచ్చే జలుబు దగ్గుల్ని ఎలా నివారించుకోవాలో చూద్దాం. ముందుగా జలుబుతో బాధపడేవారు పెరుగులో మిరియాల పొడి, బెల్లం కలిపి తీసుకున్నట్లయితే ఎంతో ఉపశమనం ఉంటుంది. అలాగే దగ్గు ఆయాసంతో బాధపడే పిల్లలకు ధనియాలను బియ్యం కడిగిన నీటితో మెత్తగా నూరి ఈ మిశ్రమానికి కొద్దిగా బెల్లం యాడ్ చేసి ముద్దలా చేసి ఉదయం సాయంత్రం కొన్ని రోజులు ఇచ్చినట్లయితే దగ్గు వెంటనే తగ్గిపోతుంది. ఇంకా చిన్న సొంటి ముక్కను నిప్పులపై కాల్చి పొడి చేసి అర చెంచా పొడిని తేనెతో కలిపి తీసుకున్నట్లయితే దగ్గు, శ్లేష్మ వికారం ఇట్టే తగ్గిపోతాయి.